মানুহে আপোনালোকৰ গান্ধী পুক যদি তাকে তেওঁৰ লগত যোগাযোগ কৰিব পাৰে ইয়াতে দিদি লৈ আহি আছে চাওক দেখাও না দাদা এতিয়াছে দিদি প্লিজ এক খাকে দেখাও না নাই খাইগা এক প্লিজ প্লিজ এক খাকে দেখাও দিদি গান্ধী পুক আসাম মে এভেলেবল হে হ্যাঁ এভেলেবল হে তো আপনি কিউ নি খাতে আরে হাম খানা নেই জানতে না আপ এক খাকে দেখাইয়ে আমকো আপ কিসে খানে নি জানেগা তব তো আপ উসকো গান্ধী পুকে বল কি কিসে মালুম হে আরে আপ খাইয়ে না বাড়িয়ে এই সব কিছু ভি নি হাম ভি খাতা আমার ইয়াত আছে আজি তিন নম্বর দিন না দাদা আজি আমার তিন নম্বর দিন আর এতে আমি গই আছো বর্তমান এই বানা ন নহয় সেপা আমি সেপা গই আছো মানে তেল বহাবলৈ গই আছো সেপা রব ঝিল সেরিয়া ড্রাইভিং ন মোর তো জীবনের ফার্স্ট মই কেতেও করা নাই আর আজি হিল সেরিয়া ড্রাইভিং করি আছো ধামাকা মানে ইমান ধামাকা ইমান ধামাকা ইমান ধামাকা হব মানে পোক খোৱা মানুহক দি আৰু বহুত কিবা কিবি কৰিম ভিডিঅটো আৰম্ভ কৰাৰ আগতে অৰুণাচলত এটা ফুল দেখুৱাই দিছো আপোনালোকক এই চাওক কি ধুনীয়া ফুল এয়া পাৰ ঘৰত আপোনালোকে দেখিবলৈ পাব এয়া চাওক আপোনালোকে হে গাইজ ৱেলকাম বেক টু মাই ইউটিউব চেনেল নীল বাগানৰ লৰা জাভেদ তো আজি আমাৰ অৰুণাচল প্ৰদেশত মানাত বানা বানা বানাত আমাৰ লাষ্ট ডে আৰু আজি একেবাৰে শেষ আজি আমি অলপ পিছত গৈ ওলাম অলপ পিছত ঘৰত গুচি যাম গাড়ীত তেল বলাব লাগে ত্ৰিছ কিলোমিটাৰ হেৰিচাইডত যাব লাগে গৈ তেল বলাব লাগে এতিয়া আমাৰ পাৰ্টি আহি চাওক চাৰিজন আমি এতিয়া গৈ আছোঁ কমলাৰ বাগানত ঠিক আছে বৰ্তমান কমলাৰ বাগানত গৈ আছোঁ মানে কেইটামান কমলা ঘৰত লৈ যাম লগ বন্ধু সমনীয়া ঘৰৰ মানুহ সকলোৱে মানে মাতিছে মাতি পঠিয়াইছে যে কমলা নিদিব লাগে এতিয়া আমি গৈ আছোঁ কমলা পাৰিবলৈ কমলাৰ বাগানত আৰু কেইটামান কমলা লৈ আহিম আৰু কমলা পাৰিম সকলো কৰিম আৰু আজি আপোনালোকে যোৱাৰ ব্লগটো সম্পূৰ্ণ ব্লগটো ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে দেখিবলৈ পাব তো কাঁচা বাদাম নাও আহি আছে এয়া চাওক আমার নাও আমার নহয় আর ইয়ারে নাও আর আমি এখন যাম আর তো ইয়ার এটা এটা বস্তু ও ভাই নাওখন লৈ জলদি আহক ইমান লেট কিয় করে আছে আমি ভিআইপি মানুষ জলদি যাব লাগে জলদি আহিব লাগে জলদি হোক জলদি আজি আর ফাইনালি পুচুক নদীর পর আমি গুছি যাব লাগিব সেই কারণে চাই লোক আপনার করে কমলা লৈ আহি আছে ব্যাটস উঠে বহুত কষ্ট হয় কিন্তু দেই হ্যালো দিদি খাবার কেসা হে তোমিলাই কেসতে চো পাচিংলা দিদি কস্ত চো খবর কস্ত চো আর দিদি লয় আহি আছে কমলা ফুল প্যাক করি আর আমি এতে যাও নাও গয়ে আছে আর সকল এই দিনটো আর আহিব না নাই না জানো ভালকে কিন্তু যেটু এক্সপিরিয়েন্স পাইছো ন নেক্সট লেভেল বাখা নাই আর বুঝাবলে একটা ফটো মারাছুন ভাই জুম করে দেখাইছো আপনার এই ঘর পাহাড়ের উপর মানুষ ডাইরেক্ট পাহাড়ের উপর ঘর চাইছে ইমান ধুনিয়া পরিষ্কার পানি চাওকচোন আপনাদের বহু যা যাবৰ লক্ষ্য বিহীন মোৰ পিছে আছে পন ৰঙৰ খনি যতেই দেখিছো ভগাই দিয়াৰ মন পানী কিন্তু নেক্সট লেভেল ঠাণ্ডা দেই বাগানত আছো কিমান কমলা খাব ইয়াৰ মানুহে কৈ দিছে তোমালোকে যিমান খাব পাৰা খাই যোৱা একো নাই হে চাওক অকল কমলাই কমলা আৰু একো নাই হেই চাওক মই দেখুৱাই দিছোঁ এই চকাদা সেই চকাদা দেখিবলৈ পাইছে নে নাই বা এই চকাদা চাইছে সেই চকাদা এই চকাদা বেছি কমলা আমি বাগানত আছোঁ আৰু এয়া আছে বহুত বেছি কমলা বহুত বেছি কমলা और ये है हमारा दीदी आज काम में है और ये है भैया ये देखो ये है भैया भैया आज क्या कर रहे हो संतरा चिप रहा अरे सुबह सुबह निकल गए आपको देखा नहीं हमने इसलिए तो संतरा चिप रहा अरे और दीदी हमको छोड़ के क्यों आ गया ये बताओ अरे इधर आओ अरे दीदी भाग रहा है ये तो काम को देख के इधर आओ दीदी हमको छोड़ के क्यों आ गया बोलो क्यों आ गया बोलो अरे संतरा मालिक को करेगा ना आप सुबह सुबह क्यों आ गया हमको छोड़ के क्या है?
আর এ সাক এ মানে কমলা পাড়ি রাখিছে তে লোকে ভাইয়া এ আজকা এসব আর এ সাক ম্যাম গিনতি করকে ইদার দে রে কে গিনতি করকে হ্যাঁ গিনতি কর রাম স্পেশাল স্পেশাল সন্তলা অরেঞ্জ এ সাক অরেঞ্জ সন্তরা অরেঞ্জ অরুণাচল কা তে সাক কমলার বাগান ডাইরেক্ট আমি আসু আর এ হল কমলা এ হল কমলা हाँ सच में हाँ हाँ यहाँ पर कितना है यहाँ पर कितना है यहाँ पर आधा हजार गुत्थी होगा आठ हजार टू है ऐसे आहिलो आरु ओ दीदी कहाँ गया हमारा ओ दीदी सब नीचे में लगाएंगे ना कमला को ये करने के लिए हाँ यहाँ गिरेगा हाँ नहीं फूटेगा हाँ ए दीदी नहीं ऐसे कमरा हो कमरा हम चला जाएंगे आपको बुरा लगेगा क्या भाई देखो मेरा आधा बड़ा चुप रहे आप बोल दो तो हम चला जाएगा ना अभी हम कमला के बीच में है दे हम कमला डायरेक्ट मांजे दसू बहुत क्वालिटी कमला कने को खाबो ते आप बही बही खा मारू संतरा आओ भाई काको ता हाई खुआरू बहुत कारे को भाई कि फनोंगा बोले के एक्सचेंज ला से मत पाए चीटिंग करता है तू चीटिंग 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 करता है तू Once more. रुको जरा सबर करो बोला धक्का मुक्की नहीं करने का आराम से लेने यार तेल के कोई जिमान खाब लगे याते खाई जो लगे 2000 कमला एक लगे खाई दिया ना कि घर लाब ना सरकार फ्री से पाई एक बहुत बहि 15-20 मारी दीस मैं कमलार मजते आसो कल और कमला যাব বেঙ্গল এইবোর যাব আর ইয়াতে বই বই বস্তুটা খালো আর এটা মানে আমি বহুত কমলা চাইছে হাতরে আঙ্গুলি যাবঙ্গে যাবি ভরিরে আঙ্গুলি ঘন এ কোনখান খুগার তোমাক হজিলে চাই থাকিব মন আলিরে নে যাবা ভালি দিদি ব্যাকে নেই যা সকতা দিদি বাবা পেট মে বর্তি কে খে যাও হ্যাঁ পেট মে জিতনে হতা কে তো ইসিলিয়ে হাম लेके जानी नहीं देगा या आने से पेट में प्रवृत्ति बना के जाओ मेरा ऑर्डर इतना ही है हाँ देखो जैसे जिमान में हवा लगे याते खाई लुआ गौरत निबो नुआरी बा तो आमी याते त्या खा रहा है ये देखिए दीदी का ऑरेंज का बगान है ना संतरा का दीदी ने हमको सबको सब खाने के लिए बोला अगर सब खा लिया हम तो सब खा लिया तो अच्छे ही आपके लिए इतना ऑफर दे दिया दे दिया आज के लिए ऑफर है आज के लिए जितना खाने खाओ अगर सब खा लिया ये सब कमला बगान अगर सब खा लिया तो ऑफर है हमारे लिए सब ऑफर में है कौन कौन खुदा तुम्हारा खोजिले साई था केवल मन आली रे ने जवाब भालिया बिनी वो कथा रही करी जो कान तुम्हार हिजे जोखन टुबला अमा करी जो दान ए तुम ही मो लाहौर रे परन और बुतुली तुम ही मो अंदर घर साथी হ্যাঁ তুমি মনে হলে পদম ফুল নুফুলে কাটিলে বাগরি হরি এ ওর সন্তরা কেসে টুটা ইয়া পর মে দিখাতা হুঁ আপকো ইয়ে দেখিয়া এ সবজি আপ মেরা ইয়ে নি হোগা এ সব কমলার গস সাইছে এইটু তাত গই হালকে হিলাই দিব তেতে মানে পড়ি যাব আচ্ছা কমলা কমলা কেন কই পাড়ে মই দেখুয়াই দিছো আপনাক আর এ হল সবজি হ্যাঁ আচ্ছা ইয়ে কে সবজি ইয়ে এই সব ভালো আছে কমলা ফ্রেশ ফ্রেশ এইটু পালিম ये देखो यहाँ पे खाना है
মই জীৱনত মানে একেলগে ইমানটা কমলা কেতিয়াও খাই পোৱা নাই, কি ক'ম আপোনালোক। মানে ইয়াতে এনেই কমলাৰ মানে চাৰিটা কমলা আমাৰ ইয়াত চলি আছে 60 টকা, আৰু তাত গৈ ইমান ডাঙৰ ডাঙৰ কমলা পাইছোঁ ফ্ৰী। আৰু কেনেকৈ লাগিছে এই চাপোনাত দেখাৰ পিছত মানে মন যায় গোটেইখিনি খাই দিবলৈ, কিন্তু গোটেইখিনিতো নোৱাৰোঁ, যিমান পাৰিছোঁ আৰু পেট ফুল। কিমান খাব আপোনালোকে? ওই হে সন্তরা, ওই হে সন্তরা ইয়ার। এইফালে যাওঁতে এটা মানে আচৰিত বস্তু এটা দেখা পালোঁ। অ দিদি পুৰা বল দিছে না ইয়াৰ মানুহে আপোনালোকৰ গান্ধীপুক যদি তাকে তেওঁৰ লগত যোগাযোগ কৰিব পাৰে। ইয়াতে দিদিয়ে লৈ আহি আছে, চাওক দেখাওঁ না দাদা, এতিয়াছে দিদি প্লিজ এক খাকে দেখাওঁ না, এক প্লিজ প্লিজ এক খাকে দেখাওঁ দিদি, আমাকো দেখ না, দেখ না প্লিজ। কৈ চাওক তেওঁলোকে গান্ধীপুক খায় মানে গান্ধীপুকটো আসাম মে এভেইলেবল হে। হ্যাঁ এভেইলেবল হে, তো আপনি কিয় নি খাতে? আরে হাম খানা নেই জানতে না, আপ এক খাকে দিখাই আমকো। আপ কেসে খানা নেই জানে গা, তব তো আপ উসকো গান্ধীপুকে বলকে কেসে মালুম হে। আরে আপ ইয়ে ফাস গয়া গান্ধীপুকে, তাও লোকে গান্ধীপুক খায়। আপ দেখো এক খাক খাও না প্লিজ দিদি। না না না, হ্যাঁ আপকো ইদার ইতনে সাল আকে দেঙ্গে একবার। আরে এম এক খাকে দেখাই। হ্যাঁ হ্যাঁ হ্যাঁ, তাও কলা ভাই আরে হ্যাঁ হ্যাঁ হ্যাঁ। अभी मजा आएगा ना भिड़ो, बहुत डर होगा। आप खाइए ना, ऐसा कुछ भी नहीं है, हम भी खाते हैं। कैसा हुआ दीदी, आ करके दिखे ना टेस्ट कैसा है? बहुत बढ़िया सही से अपने लोग। वो क्या, वो ये जो मेंढक है वो खाते हैं मेंढक? वो तो वहाँ जाके पूछो ना আসাম ওলাকো। আরে আমি খাই আছো তো গান্ধী বুক খা, সেপা ওলাকো, সেপা ওলা কাতে। হাম ইয়াহা কা নি হে না, হাম আসাম অর অরুণাচল কা বিচ মে রেনে ওয়ালা আদমি। তেজপুর মে? হ্যাঁ নাই বালিপুং মে। আচ্ছা আমি উল্টো উল্টো বসা রে না, বসা একা ইয়ে হিন্দি বলো না। হ্যাঁ সমঝা, ও এ তো দিদি হে, দিদি কো মিলা। হ্যাঁ বেশ কামিন কা আদমি হাম, বেশ কামিন কা নি, ইয়ে ইস কামিন জায়গা হে। বীচ মে দিদি মিলা, ইয়া সাক অরুণাচলৰ, অরুণাচলৰ অমিতা মিঠা, বহুত জাদা মিঠা। অঙ্কল জি ও বেম্বু সে ক্যা কৰনা হে? ও বেম্বু সে ক্যা কৰনা হে? কুছ বানানা হে ক্যা? বনায়েগা বনায়েগা। এ কহাঁ সে জঙ্গল সে লেকে আ রহে? টুকরি বনায়েগা ও না, টুকরি বনায়েগা বন্ধু। ইধর সে ইয়া সে রাস্তা সমঝ নি, ওয়া তো নহীঁ যা সকতে, ইয়া সে শর্টকাট হে। অমিতা ইয়ার বহুত ডেঞ্জারাস রাস্তা রে, পেড় আছে। শর্টকাট রাস্তা বিচারি বিচারি এফেল অলপের কারণে বাঁচিল আর। আৰু অরুণাচলৰ অমিতা ইমান মিঠা, এতিয়ালৈকে পকা নাই জঙ্গলৰ।
A few moments later. Turiba pari boli khagor janu khature pahoribo pari boli morom janu pahore karubar kota khuni pahori jabane অতীতর দিয়া মরম দরিয়াই দিবানে হেই বুলি হে লাগে বয় মরমি হেই বুলি হে লাগে বয় এইটো আছিল অরুণাচলৰ লাষ্ট ভিডিঅ' আৰু ভিডিঅ'টো যিমান পাৰে সিমান বেছিকৈ শ্বেয়াৰ কৰি দিব আৰু মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব ধন্যবাদ ধন্যবাদ জয় অসম ছাবস্ক্ৰাইব কৰি দিব দেই।